การภาวนา เฮาต้องน้อมเข้ามาภายใน มันบ่ได้อยู่ภายนอกเด้ ธรรมหรือมรรคผลนิพพานต่างๆ มันบ่ได้อยู่ภายนอก มันอยู่ภายใน มันฝังอยู่ในใจเฮานี่แหละ กิเลสก็อยู่ในใจเฮานี่ ตัณหาคือความอยาก อุปาทานคือความยึด มันก็อยู่ทางในเฮานี่แหละ ฉะนั้นเฮาจงน้อมความคิดเห็นต่างๆ เข้ามา น้อมเข้ามาในลมหายใจเฮาเนี่ยเป็นหลักไว้ และบางคนคิดว่า บางคนที่บวชเข้ามาแล้ว บวชด้วยศรัทธา บวชด้วยคิดว่า ถ้ากูบวช กูสิเดินจงกรม กูสินั่งสมาธิ กูสิเดินธุดงค์ไปตามป่า ไปถ้ำนั่นถ้ำนี่ แบบนั้นแบบนี้ ที่คิดไว้นั่นน่ะ นั่นคือเฮาบวชด้วยความเห็นโดยศรัทธาของเฮาเอง เมื่อบวชเข้ามาแล้วก็ให้เฮ็ดแบบนั้นแหละ บางทีบวชเข้ามาแล้ว มันสิเปลี่ยนเป็นอย่างใหม่ก็มีเด้ คิดว่าเอาไปเอามาเลยเป็นข้าวก็กินเทื่อเดียว อันนั้นอันนี้ก็ยาก ว่ากลับออกไปภาวนาเอาอยู่บ้านก็ได้ดอก ว่าเด้ นี่คือภายนอก ที่ว่าให้กำลังใจพวกที่บ่ทันบวช ยังมีผัวมีเมีย ยังมีนั่นอยู่ เฮ็ดไปซะก่อน ให้สั่งสมไปซะก่อน ทรงฌานเจริญฌานไป เฮ็ดไปเรื่อยๆ แม้นสิถึงความสงบมากเพียงใดก็ช่าง เวลามันออกมาแล้ว มันก็คิดห่วงนั่นห่วงนี่คือเก่าหั่นแหละ นี่คือคนที่ภาวนาอยู่นำบ้าน ยังมีเกี่ยวข้องยุ่งเกี่ยวกับการงาน การเงิน การลูก การทรัพย์สมบัติอยู่ เวลามันสงบมันก็สงบนะ สงบ แต่ว่าเวลาสิตัดขาดจากอะไร มันก็ยาก เอิ้นว่าภายนอก นั่งอยู่ในห้องนอน บางคนผัวไปเฮ็ดผัวก็นอนถ่า บางคนเมียไปเฮ็ดเมียก็นอนถ่า ออกมาแล้วสิเอากันยามใดก็เอาได้ นี่เรียกว่าภายนอก แต่ว่าตอนนั่ง ตอนศรัทธา ตอนที่ปฏิบัติก็ปฏิบัติ ก็เดินจงกรม ก็ใคร่ครวญ ก็พิจารณาในธรรมอยู่ดอก แต่ว่าเลิกใคร่ครวญแล้ว มันหันปั๊บ เข้าใส่กองตัณหาราคะแล้วล่ะ นั่นแหละจั่งว่า อันนั้นเรียกว่าภาวนาภายนอก เข้าใจว่าไปภาวนาข้างนอก สึกไปภาวนาเอาก็ได้ดอก จั่งซี้ มันสิไปได้จั่งใด ขนาดบวชอยู่ยังบ่ได้เฮ็ดไปตามที่เจ้าของคิดไว้ ก็ภาษาอิหยังกับออกไปว่าสิไปเฮ็ดจั่งซั้น สิไปซ่อยทางใหม่ บ่ต้องดอก บ่หาแต่ซ่อย ซ่อยตัวเอง บังคับตนเองนั่นโลด บังคับความคิดเจ้าของที่มันแล่นออกไปข้างนอกนั่นแหละ ไปนอนอยู่ในห้องไปนำเมีย ให้เมียเป็นผู้ ถ้าเป็นผู้ชายก็ให้เมียเป็นผู้ไปหาอยู่หากิน จักมื้อหนึ่งมันก็สิบ่ทะเลาะกันอยู่บ่ จักมื้อหนึ่ง โอ้ย มานั่งภาวนาอีหยังอยู่นี่ มาเดินจงกรมหยังอยู่นี่ พุ้น ไปหาขายของพุ้น บ่อยู่บ่กินบ่ มันสิมี นั่นแหละ ขนาดบวชแล้วยังสึกออกมาแบบนั้นแบบนี้อยู่ ไปหาทำการทำงานพุ้น เอาอีกแล้ว และสิ่งแวดล้อม บุคคลรอบข้างรอบตัวของเฮา เดี๋ยวก็เว้ากระทบกระทั่งนั่นนี่ เอาเถอะหน้าคนในบ้านนั่นน่ะ ชาวบ้านชาวเมืองมันสิเว้าเรื่องภาวนาส่ำใดเดี๋ยวนี้ มันสิเว้าเรื่องฌาน หนึ่ง สอง สาม สี่ มันสิเว้าเรื่องประวัติพระพุทธเจ้า พระอานนท์ พระอนุรุทธ มันสิเว้าเรื่องธรรมะส่ำใดเดี๋ยวนี้ มื้อหนึ่งๆ นั่นน่ะ มันสิเข้ามาสนทนาธรรมกันแบบเป็นล่ำเป็นสัน มันส่ำใด บ่ถึงนี่ส่ำนา แล้วจั่งว่าผู้อันคิดว่าสิไปภาวนาทางนอก พอได้อันหามีเงินมาจั่งอันสร้างกุฏิซ่อยเพิ่น หรือเฮ็ดอันนั้นอันนี้ร่วมบุญบวชเอาดอกกู เอาดอกเฮาจั่งซั้นซี้ คิดไป โตบวชอยู่แท้ๆ โตก็ยังออกไป สิภาษาหยัง เมื่อออกไปภายนอกแล้ว มันก็มีแต่เรื่องตั๊วบัดนี้ นั่นแหล้ว มาเข้าสู่สถานที่สัปปายะขนาดนี้บ่แฮงแล้ว ยังสิออกไปหาสถานที่ที่มันวุ่นวายอีกอยู่ แต่คิดว่ามันสิภาวนาได้แบบใด เอา ให้สงบอยู่ดอกจักหน่อย จักเศษเสี้ยวหนึ่ง ออกไปแล้วพุ้นน่ะ เมียก็เฮ็ดแนวกินปอกๆ ลูกก็ก่อกวน อยากได้นั่นอยากได้นี่ แย่งชิงสมบัติ เดี๋ยวจักหน่อยเขาก็ว่า มีเรื่องกันกับคนรู้จัก มีเรื่องกันกับผัวกับเมีย มีเรื่องกันกับลูกกับเต้า มีเรื่องกันกับญาติๆ เขาก็เอิ้นไปหั่นไปนี่คือเก่านั่นแหละ เฮ็ดจั่งใดมันสิไปได้ นั่นแหละ สิให้กำลังใจว่าพวกที่บ่ทันได้เข้ามาบวช เฮ็ดไปแบบนี้ซะก่อนเด้อ เจริญฌานโดยอานาปานสติไปซะก่อน เป็นที่มาของว่าความเจริญแห่งโภคทรัพย์ ฌาน 1 2 3 ก็ว่าไป ผู้เขาเฮ็ดได้ดีก็ได้ดีอยู่ดอก แต่ว่าถ้าสิตัดอาลัยอีหลี มันบ่ทันได้มีกำลังพอ มันเหลียวเห็นกันอยู่ โอ้ย เหลียวเห็นลูกไปโรงเรียน เหลียวเห็นลูกไปทำงาน เหลียวเห็นญาติพี่น้องมีเรื่องนั่นนั่นนี่นี่อยู่ ใจมันไปแล้วเด้นั่น มันวึบไปแล้ว มันไปอาลัยอาวรณ์ มันไปอยากไปซอยกันทั้งโลกแล้วนะ อันนี้มันก็เอิ้นว่าภายนอก ขนาดมาอยู่ภายในอยู่แฮง มันก็ยังไปภายนอกอยู่ ซื่อว่าสิอยู่กับหม่องมันเลย อยู่กับความคลุกคลีเลยนะ คลุกคลีในครอบครัวเรือนนั่นแหละ ตาก็เห็นลูกเต้า ตาก็เห็นพี่น้อง ลุงป้าอาอาว พ่อใหญ่แม่ใหญ่ ญาติสนิทมิตรสหาย เมียก็นอนคูหลูอยู่นี่ เอาภาวนาแล้วก็ออกไปเอาก่อน จั่งมาภาวนาใหม่ติ บ่มีทาง มันจั่งใดสิไปสงบแนวนั้น นั่นแหละ ขนาดตัดมาได้ส่ำนี้แล้ว ยังว่า คือกำหนดตนเองได้เลยเด้อยู่นี่นะ เวลานี้เดินจงกรม เวลานี้บิณฑบาต เวลานี้ทำวัตร เอา กูซัดเต็มที่ เฮ็ดให้มันได้ดังคิดไว้ตั๊ว ออกไปจั่งซั้นแล้ว โอ้ย ไปชุลมุนวุ่นวายอยู่ ไปคลุกคลีกันอยู่ ตาก็เห็น หูก็ได้ยินเรื่องนั้นเรื่องนี้อยู่ อยากเฮ็ดหยังมันเฮ็ดได้เลยเด้ มันบ่มีระเบียบบังคับ ไปอยู่ทางนอกนะ คือแต่ของเคยอยู่นั่นแหละ บัดนี้ ตอนที่เฮาอยากบวชเข้ามา กูสิเฮ็ดจั่งซั้น กูสิเฮ็ดจั่งซี้ ก็เฮ็ดได้บ่นานนั่นน่ะ มันโลเล มันบ่เข้าภายใน ภายในก็ให้มันตั้งมั่นอยู่ในลมเฮาเองนี่แหละ กิจการงาน การคลุกคลีกับบุคคลที่รู้จัก ผัวเมียบ่ได้ยุ่งเกี่ยวกัน ลูกเต้าก็บ่ได้ยุ่งเกี่ยวกัน ตัดอาลัยออกมาจากทรัพย์สมบัติทั้งปวงแล้ว เฮาต้องสละออกเด้ เฮาจำต้องทิ้งทุกอย่าง นี่คำว่าทิ้งทุกอย่างโดยภายนอก บัดนี้ คือภายนอก เอ้า ตากูบ่เห็นเมียเห็นผัวแล้วล่ะ หูก็บ่ได้ยินเรื่องราวต่างๆ ของญาติพี่น้อง ลูกเต้าเหล่าหลานแล้วล่ะ จมูกก็บ่ได้ไปกินเขาทอดอาหาร เฮ็ดหยังกินมื้อนี้ ทอดกะเพราผัดหมูบ่ มันก็บ่ได้กินแล้ว จั่งซั้นล่ะ อยากกินยามใดมันก็บ่ได้กินเด้ อยู่ในนี่ อยู่พุ้น อยากกินยามใดก็ได้กิน อยากเฮ็ดจั่งใดก็เฮ็ดได้ แหละ ขนาดเฮาเข้ามานี่ เฮาบ่คลุกคลีแล้ว ตั้งใจเฉพาะตนตั๊ว ไปภายนอกจั่งซั้นแล้ว เฮ็ดจั่งใดมันสิไปได้อิหยัง นั่นแหละ ตอนที่เฮาตั้งใจไว้ จึงบอกว่าทุกคนบวชมาด้วยศรัทธา ก็เฮ็ดศรัทธาให้มันมีกำลังนี่แหละเว้ย บางทีบัดนี้ไปวางความอยากไว้ ต้องสำเร็จแบบนั้น ต้องสำเร็จแบบนี้ นี่แหละปัญหาอันที่นักบวชเข้ามาแล้วก็ดี บ่ต้องไปคาดคะเนจุดหมายเอาไว้ เฮ็ดไปโดยปกติ แต่คาดคะเนจุดหมายว่ากูต้องบรรลุอรหันต์ กูต้องตาทิพย์หูทิพย์ นี่เป็นเรื่องยากอันนี้ เพราะมันยังมีความอยากขวางอยู่ เฮ็ดเหมือนบ่อยากได้หยัง บ่อยากสำเร็จหยังนี่ เฮ็ดไปโลด เดินตามพระวินัยไปเรื่อยๆ นี่แหละ กาลเวลาผ่านไปเรื่อย แล้วมันสิรวบรวมให้ดอก เวลาปล่อยหรือบ่ปล่อยมันสิรู้ในตนเองแหละ คิดแต่อยากปล่อย มันบ่ปล่อยเด้ คิดอยากปล่อย คิดอยากวาง มันบ่วางให้เด้นั่น นั่นแหละ เตือนหมู่ว่าสิไปภาวนาทางนอกดอก นั่นแหล้ว มันมีอยู่ในนี่แหละ มันนั่งขมออยู่หั่น หลวงตาโด่ง ก็กลับไปอยู่นำเมียอยู่ สิไปภาวนาได้ดีกว่าเก่า บ่มีทาง มันก็แต่เหลียวเบิ่งแล้วก็ โอ้ มันก็พองหนอโลดแล้ว จักบ่ล่ะ มันบ่ยุบเด้ นั่นแหล้ว คิดจั่งใดยังคิดว่ามันสิไปจั่งซั้นได้ มาอยู่นี่แล้วต้องใจเด็ดเดี่ยวตั๊ว พระนิพพานจำต้องแลกด้วยทุกอย่างก็ยังว่า ทั้งภายนอกและภายใน ภายนอกเฮาถิ่มแล้วนี่ เอานี่ เรือนซานบ้านช่อง ลูกเต้าเหล่าหลาน เมียจั่งซี้ นั่นแหล้ว มันถิ่มออกมาแล้ว ตาก็บ่เห็นเขาแล้ว หูก็บ่ได้ยินเรื่องราวต่างๆ ของญาติสนิทมิตรสหายไปแล้ว มันน้อมเข้ามาทางใน มันก็เหลือแต่ความคิดนั่นแหละ วิธีหลอกความคิดก็สอนให้ซุมื้ออยู่ ลมหายใจนี่เด้ อยู่ไปอยู่มา เฮ็ดไปเฮ็ดมา หาแนวเฮ็ดตั๊ว เฮ็ดอันใดที่มันเป็นกุศลประโยชน์ ประโยชน์ทางโดยกุศลเนี่ย แล้วคิดนับมื้อแต่สิออกพรรษาอยู่หั่น พุ้นเด้ หม่องมันจ่ออยู่ รู้จักบ่ล่ะ หี รู้จักบ่ล่ะ ยกออกจากตรงนั้นได้ มันจั่งได้เด้ เข้าใจบ่ล่ะ ตาสินเจ้า ขนาดเฒ่าๆ นี่ก็ยังบ่ธรรมดาเด้นี่ แต่ว่าเขาเฮ็ดได้ จั่งซั้นแล้ว มันได้ไปจั่งซั้น แล้ว อยากฟังกัณฑ์ของหลวงปู่ตื้อบ่ เวรมณียกจิตออกจากหี เนี่ย ไปหั่นเด้ เวรมณีสิกขานี่ยกออกจากหี พระอรหันต์ทั้งหมดยกออกจากตัวนี้จึงจะพ้น มันแม่นความเพิ่นเด้ล่ะ เนาะ นั่นแหละ มันบ่ธรรมดาเด้ ราคะ ความพอใจในรูปมัน ความพอใจในรูปลักษณะท่าทาง แม่นความเพิ่นเบิดนั่นแหละ มันบ่ผิด สวยงาม ละเอียด ลึกซึ้ง กินใจ ของจริง ดนตำใจ แทงใจ เนาะ ตาสินก็ฟังอยู่วะ แม่นบ่ล่ะ ฟังแล้วหัวเด้ บ่ได้คิดใส่เจ้าของ ก็คือกันนั่นแหละ ก็เพิ่นว่า นั่นแหละ ตัดสินใจออกมาแล้ว ออกเลยตั๊ว สิไปเกี่ยวข้อง มันจั่งใดสิไปได้อิหยังอยู่ในหั่น นั่นแหละ เฮาต้องบอกว่าเข้ามาภายใน การบวชเนี่ยก็เรียกว่าภายในโดยร่างกายโดยภายนอก ภายในโดยภายนอก อย่างก่อนนี่ คือว่าเฮาบ่ไปคลุกคลีกับญาติสนิทมิตรสหายหรือครอบครัว บ่ซั้นสิบอกว่าถ้ามีศรัทธาในการบวชนะ อย่าบวชใกล้บ้าน อย่าบวชอยู่บ้านหนึ่ง อย่าบวชใกล้บ้านหนึ่ง มันสิเห็นญาติสนิทมิตรสหาย มันสิเดี๋ยวก็เรื่องนั้นแล่นเข้ามา เรื่องนี้เข้ามา มันกังวล นั่นแหละ จั่งว่าอยู่ไกลๆ บ้าน ตัดการได้ยิน ตัดการเห็นซะก่อน หนีมาอยู่ผู้เดียว เขาบอกพวกพี่ คือบ่ค่อยมีญาติมาหาตั๊ว นี่ก็เป็นการตัดปลิโพธ คือความกังวลเกี่ยวข้องและเรื่องต่างๆ ออกซะก่อน จักบ่ล่ะ มาอยู่จั่งซี้แล้ว คนที่เคยมีความสัมพันธ์หรืออาลัย หรือมีอดีตร่วมกันในการทำนั่นนี่ เฮาบ่ได้ยินได้ฟังแล้ว มันก็บ่ห่วงตั๊ว แล้วจั่งว่าให้เฮ็ดแบบนี้ แล้วก็มุ่งมั่นเฉพาะตนเอง เฮ็ดโลด เดินจงกรม บ่ต้องมาเฮ็ดเวียกกับหมู่ก็ได้ เดินจงกรม นั่งสมาธิ อ่านหนังสือไตรปิฎก บทนั้นบทนี้สวดบ่ทันได้เว้ย กุมท่องจำเอาอยู่กากๆ อยู่หั่น ไผสิว่า มันสิได้ว่าเด้ ท่องจำเอาบทนั้นบทนี้ที่เจ้าของสวดบ่ทันได้ เป็นการสาธยายคำสอนพระเจ้า เป็นการจดจารึกบันทึกคำสอนพระเจ้าเข้าในใจตัวเอง แต่มันต้องน้อมเข้ามาทางใน ตัดขาดออกจากญาติสนิทมิตรสหาย พ่อแม่ ลูกเมีย ตลอดทั้งทรัพย์สมบัติต่างๆ บ่เอาแล้ว ตาก็บ่เห็น หูก็บ่ได้ยินแล้ว กลับมาอยู่ในพี้ มาอยู่ในพี้ก็ในเข้ามาอีกบัดนี้ คือพยายามสิหยุดความคิดให้มันได้ อยู่กับลมไปนั่นตั๊ว มันนับมื้อนับเว็นอีหยังอยู่นี่ เนาะ ที่ว่าสิไปได้อีหยังแบบนั้น สิเปิดบ่เอา ถ้ามีโอกาสเฮ็ดเอาเด้ บ่ต้องไปคิดถึงอดีตที่เคยผิดพลาดดอก เพียงแต่เฮาบ่คิดซื่อๆ มันก็บ่ไปคิดถึงมัน แล้วมันก็ตัดเอาเด้ กรรมเก่า แก้พฤติจิต พฤติความคิด พฤติกรรมทางความคิดซื่อๆ แต่แค่บ่คิดถึงเรื่องเก่าๆ มันก็จบแล้วเด้นั่นนะ ลมหลอกเอาตั๊ว เอาลมหายใจนี่ตั๊ว อยู่กับมัน เฮ็ดไปเฮ็ดมาอย่างนั้น มันสิไปไสวะ สงบบ่สงบก็ซ่าง บ่ต้องไปคาดคะเนมัน อยู่ในลมหายใจเย็นวืดเข้าวืดออก อยู่ในอาการปีติ มีแนวเฮ็ด อยากไปเฮ็ดก็ไป บ่อยากเฮ็ดก็บ่ต้องเฮ็ด คือนะ บ่ได้บังคับเด้ การงานนี่ มันบ่ค่อยมีหรอก มีแต่พากันหาเฮ็ดซื่อๆ นั่นแหละ ที่จริงอะนะ และมันต้องน้อมเข้ามาภายใน ในโดยนอก แล้วก็ในโดยใน จักบ่ล่ะ ในโดยนอก นอกก็คือการคลุกคลีกับที่เคยเฮ็ดนั่นเฮ็ดนี่ร่วมกัน ในโดยนอก ตัดออกมาแล้ว หนีออกมาอยู่ กับคนบ่ฮู้จักแล้ว ห่างผัว ห่างเมีย ห่างลูก ห่างทรัพย์สมบัติ ห่างจากตา ห่างจากหูแล้ว บ่ได้ไปกังวลนำสิขายของ โอ้ ห่างเด็ก กูเหลือโตนเขาเด้บาดนี้เนี่ย ไปอีกแล้ว สงบอยู่แล้วนิดนึง แล้วก็ออกไปแล้วเฮ็ดหยังกินนี่วะ มันไปพุ้นเด้ นั่นแหละ กลับมาไปในโดยใน พยายามควบคุมความคิดเจ้าของ บ่ให้มันแล่นออกไปในอดีต คนเฮาคิดมันคิดอดีตเบิดนั่นแหละ อนาคตมันคิดทันได้ บ่ทันเกิด ว่าแค่ว่าเฮาตัดอดีตได้ บ่คิดถึงอดีต คิดถึงเรื่องเก่าๆ อยู่กับลม มันก็เป็นปัจจุบัน อนาคตก็เกิดบ่ได้ ภพมันก็ดับตอนนี้ตั๊ว แค่นี้ บ่ได้ยากดอก มันยากเพราะว่ามันอยากเป็นแบบนั้น แบบนั้น แบบนั้น และ เอา พอ